안녕 친구들. 오늘은 대왕암공원. 대왕암공원을 왔어요. 재밌겠네요. 오늘 완전 빠르게. 자, 한번 가볼까요? 네, 가봅시다. 조심 내려가요. 자, 여기서 또 계단이 있네요. 어저께 태풍이 불었죠? 네. 그래서 파도가 엄청 높이 올라왔어요. 그쵸? 파도가 엄청 높이 올라왔어요. 네. 바람이 엄청 더 부는 것 같아요. 저 날아갈 것 같아요. 여기만 바람이 안 분다. 그쵸? 닭 먹었나? 이게 뭐야? 바지요? 아이고. 높이 올라오니까 어때요? 바위는 언제 걸어요? 저기 위에야.
재밌게 들어봤는데 재밌었어요? 네. 자, 다음 주에 만나요. 바이바이. 구독과 좋아요를 꾹꾹 눌러주세요. 바이바이.